안녕하세요. 광명에서 온 자미연보살입니다. 네, 선생님 오랜만에 네. 블라인드 사주 점사 네, 또 사주 하나 가지고 왔습니다. 네, 네, 여자분이고요. 네, 여자분. 음흉하네. 응? 음흉이요? 음흉해. 음흉한 사주를 지녔구나 그래. 머리가 깨가 좋아. 자, 의묘생이라고 합니다. 이 여자의 사주 이렇게 둘러보니까 내 할머니가 그러신다. 욕심 많고 탐심 많구나. 그리고 얼굴은 장군상을 지녀갖고 사람이 믿음직하니 뭔가 이렇게 배포도 있어 보이고 한다. 근데 이제 이 사주 자체가 머리가 굉장히 명석하고 뛰어나. 그리고 안에 두 마음을 품고 있구나 그래. 겉으로 보는 거하고 그 보여지는 거하고 안에 있는 그 자기의 마음이 다르다 이렇게 보이고 또 굉장히 강단은 있어 보이지만 내 스스로 나를 위한 거라든지 또 내 중심적 이게 굉장히 강한 사주를 지녔구나 이렇게 보이기 때문에 이런 사주를 지닌 분들은 뭔가 이렇게 옳은 일을 평가한다든지 또 딱딱 부러지는 거 남 앞에 서서 뭔가 이렇게 변론을 한다든지 이런 거는 잘할 수 있을지 몰라도 그냥 개인적인 성향이라든지 그런 거를 봤을 때는 자기만의 다른 이중적인 성향을 가질 수도 있는 그렇죠. 직업은 그러니까 뭔가 이렇게 만약에 법이면 법적으로 딱딱 끊어지는 거를 정확하게 구분지어서 할 수 있는 그런 직업을 가질 수는 있어요. 근데 내 성향은 예를 들어서 그게 아닐 수도 있다라는 거지. 이해돼? 네. 그래서 그게 완벽할 수 있는 그런 사주를 지닌 거야. 그리고 그러니까 굉장히 똑똑하고 명석하고 또 내 자기애가 강한 거지. 나는 나고 내 일은 일이고 또 뭔가 이렇게 사회는 사회고 이런 것들이 구분이 굉장히 잘 돼 있는 거죠. 그래서 감정적이라든지 이런 거를 절대 표현하지 않을 수 있는 그런 사주를 지닌 거죠. 그래서 이런 게 이제 여자지만은 장군 사주일 수가 있고 보여지기에는 굉장히 강한 부드러운 것보다는 강한 카리스마 우리가 부드러운 카리스마가 아닌 강한 카리스마로 느껴질 수가 있어요. 좋은 건가요? 그럼 좋은 사주인가요? 이제 어떤 직업을 가졌느냐에 따라서 이게 좋게 보여질 수도 있는데 이 분이 지금 가지고 있는 직업관으로 봤을 때는 아까 그러잖아 내가 뭔가 이렇게 딱딱 부러지는 걸 해야 되고 나 자신을 표현해내지 말아야 되고 이런 직업을 가진 이 장군 사주이기 때문에 직업관으로 봤을 때는 좋다고 볼 수가 있겠죠. 예, 근데 자칫 잘못하면 이제 이중인격이라든지 그지? 뒤에서 뭐 사생활 논란이라든지 이런 거에 대해서 좀 평가를 받을 수 있는 그런 사주다 이렇게 보여요. 이 사주로 딱 이렇게 봤을 할머니가 보시는 느낌이 그렇게 보인다. 너무 궁금해요. 네. 어떻게 받으셨길래 그렇게 말씀해 주시는데. 그러니까 이분이 딱 서 있는 거는 우리가 왜 문 앞을 지킨 두꺼비상이라든지 그렇죠? 뭔가를 내가 이렇게 딱 맡고 있는 뭔가 지키는 이런. 우리가 뭐 예전에 얘기하면 이렇게 뭐 총알바지다 앞을 지키는 누구 대신에 이렇게 보이지만은 사실은 그게 나를 위한 거지 그 무언가를 지키기 위한 게 아니야. 그러니까 그냥 오로지 직업이야. 쉽게 얘기하면 그냥 내 직업이니까 내 직업에 충실하는 거야. 예를 들면은 이런 직업이라고 하면은 그 수문장이라든지 대변인이라든지 또 아니면은 나라의 그 외교관이라든지 이런 걸 할 수가 있잖아요. 내가 앞을 서는 거니까 누군가 우리 나라를 위해서 크게 보면 나라를 위해서 아니면 회사를 위해서라면은 대표 CEO 그렇지 맨 위에 이제 회장이 있지만 그 밑에 대표가 있을 수 있고 이런 거지만 그냥 내가 이 직업인 거야 말 그대로 이런 분들이 직업적으로는 성공을 하죠. 직업적으로는 굉장히 성공을 하죠. 하지만
그 뒤에 있는 게 나를 위한 거지 회사를 위한 거라든지 나라를 위한 게 아니라는 거야. 신기하네. 오케이? 응. 재물로는 좀 어때요, 이 사람? 재물운으로 봤을 때는 이제 숨은 재물이 있다. 이거는 숨은 재물이라는 거는 내가 지금 당장 가지고 있는 거라기보다는 뭔가 이렇게 부모가 가지고 있는 그 자산이라든지 아니면 내가 결혼을 했다 그러면 이제 시댁에서 가지고 있는 그 자산이라든지 이런 걸로 인한 그런 것들이 이제 있고 또 그 돈도 돈이겠지만 내가 굴리고 하는 돈보다는 뭔가 부동산 쪽이라든지 이렇게 묻어져 있는 돈, 그러니까 겉으로 눈에 많이 보이지 않는 그런 돈이 많이 있어야지. 안 그러면 겉으로 돈이 보이면 그거는 나가게끔 돼 있어요. 이게 다 할머니가 말씀해 주시는 건가요? 그렇지. 내가 지금 할머니처럼 말을 안 해서 그렇지. 내가 지금 할머니가 와 있는 거야. 우리 할머니가 젊어서 그래. 그러면은 그 선생님은 또 풍수 전문가시잖아요. 그쵸. 그런 부동산의 기운이 느껴지시나요? 실제로 부동산에 대해서 얘기가 많은 분이거든요. 그럼 이분은 이 숨어 있는 자산이 있는 분이지 겉으로 내가 막 돈을 이제 사업을 한다든지 장사를 한다든지 이렇게 움직여서 하는 그런 사주로 보이지는 않아요. 네. 와, 선생님 너무 신기합니다. 녹음은 이제 지금 대통령 제1부속실장 김현지. 나라 일을 하시는 분이시구나. 네. 네, 이 사람이 뭐 그냥 진짜 고등학생의 엄마인가 아니면은 간첩인가? 그다음에 부동산으로 많은 이득을 봤는데 뭐 대장동이라든지 청주라든지 이쪽으로 이득을 봤는데 뭐 어떤 일에 연루가 돼 있나 되게 말이 많거든요. 이재명 아까 말씀해 주신 대로 총알맞이 이런 느낌인가요? 어떻게 뭐 이재명이랑 단순히 그냥 직업의 관계인가요? 아니면은 조금 뭐 이어져 있는 인연 이런 게 있을까요? 이분의 이제 성향을 봤을 때는 그 직업적으로 충실한 거예요. 이재명 대통령의 성향이 잘 맞을 수가 있겠죠. 이재명 대통령이 일을 잘하는 사람을 좋아하잖아. 그치? 그냥 이거는 내 개인적인 소견이에요. 이 개인적인 소견이라는 거는 우리도 정치인은 아니고 많이 배운 학자들은 아니지만은 보면은 저분은 이런 스타일을 좋아하는구나. 그치? 이 일에는 최선을 다하고 그 일이 어긋났을 때는 과감하게 목을 치고 이렇게 한단 말이지. 그러니까는 일을 할 때는 어쨌든 내 뜻에서 최선을 다하고 아까 직업적으로는 내가 굉장히 성공을 할 수 있는 분이라 그랬잖아. 그런 성향을 가졌다고. 그렇기 때문에 이제 아마 그런 쪽으로 봤을 때는 모든 것에 충실하고, 그치? 그게 이제 나라를 위해서가든, 나를 위해서든, 뭔가를 위해서든, 최선을 다하는 모습이 보이기 때문에, 적극 희생하는 모습이 보이기 때문에 그 앞에 세웠겠죠? 그러면 진짜 궁금한 게 이제 굿도 이북굿이 있고, 뭐 경상도굿이 있고, 뭐 서울굿도 뭐 엄청 많이 있잖아요. 이 사람 기운에서 북한의 느낌이 오나요? 그러니까 질문은 간첩인지 아닌지 궁금합니다. 사실. 간첩이냐 아니냐. 이거 했다가 나 이거 끌려가는 거 아니야? 그럼 제가 쫓아갈게요. 카메라 대고 쫓아갈게요. 우리나라에 간첩이 많다며. 그렇다고 그치. 그러니까 우리나라에 간첩이 너무 많아갖고 기운으로는 간첩이냐 아니냐. 간첩 1번, 2번 아니다. 간첩이냐 아니냐 알아맞혀 보세요. 딩동댕. 말 못해. 점은 쳤습니다. 네, 점은 쳤습니다. 말은 안 하겠습니다. 네. 그런 뭐 기운이 있다. 그런 성향, 그렇죠. 꼭
우리가 그러잖아. 간첩이라는 게 머릿속에 내 성향이 그렇게 이제 세뇌가 되어 있어도 그렇게 주목을 받을 수가 있고 하니까 그런 성향이 있을 수는 있다라고 보죠. 이건 뭐 모르는 일이다. 그러면 마지막으로 무속적으로 봤을 때 김현지라는 존재가 이재명한테 도움이 될까요? 이재명 대통령한테. 지금 이제 이 사주상으로 봤을 때 지금 성향으로 봤을 때는 굉장히 도움이 된다고 봐야 되겠죠. 예. 뭔가 이렇게 정말 앞에서 이 총알바지를 할 수 있는 그런 그 강한 사주를 지닌 거는 맞아. 그리고 왜 그게 나를 위해서 내 가족을 위해서 무언가 확고한 게 있기 때문에 그렇기 때문에 어떻게든 지켜야 된다라는 사명감을 갖고 하기 때문에 그 무엇보다도 중요한 것을 지켜야 되는 게 있는 사람은 어떻게든 거기에서 버텨나가게 돼 있거든요. 그래서 걔 있는 동안에는 도움이 되는 거는 맞죠. 총알바지로서 아마 열심히 앞장을 설 것입니다. 네. 네, 알겠습니다. 감사합니다. 네, 감사합니다.